ఒక సుఖమైన తేనెగూడు ఇంటిలో తేనెటీగ బెట్టీ ఉదయం వెలుతురులో చాచుకుని హమ్మంటూ గానమాడాడు. ప్రకాశవంతమైన పచ్చిక బయలు మెరుస్తోంది. బెట్టీ పువ్వు నుండి పువ్వుకి గుగ్గులాడుతూ మరో సంతోషకరమైన రోజుకు సిద్ధమయ్యాడు. అతను బంగారుపు పొడి నెమ్మదిగా సేకరించాడు. సూర్యకాంతిలో చిన్న మెరుపులు తన చుట్టూ నాట్యం చేస్తుండగా చిరునవ్వు చిందించాడు. బజ్ బజ్ బిజీబీ, అదీ నేనే అని బెట్టీ ఆనందంగా పాడుకుంటూ పూల మధ్య తిరిగాడు. అకస్మాత్తుగా ఒక పెద్ద గాలి ప్రవాహం అతని గూడు పక్కన దూసుకెళ్ళింది. పూల రేకులు గడ్డి చుట్టూ తిప్పింది. గడ్డి ఊగింది. పూలు నాట్యం చేశాయి. గాలి వెంట పచ్చిక బయలు అంతా కదిలింది. బెట్టీ ధైర్యంగా, గర్వంగా కనిపించాడు. గాలి వీచినా తేనెటీగలు ఎప్పుడూ వదిలిపెట్టవు అని అతను తనతోనే మృదువుగా అన్నాడు. అతను లోతుగా ఊపిరి పీల్చి తన రెక్కలు అటకెక్కించి గాలిలోకి ఎగిరాడు. గాలి అతన్ని పైకి పైకి ఎత్తి ప్రకాశవంతమైన నీలాకాశంలోకి మృదువుగా తీసుకెళ్ళింది. వావ్, నేను గాలిపటం కంటే వేగంగా ఎగురుతున్నాను అని బెట్టీ నవ్వాడు. అతని చిన్న నీలి స్కార్ఫ్ వెనుకకు ఎగురుతూ ఉంది. గాలి అతని చుట్టూ తిరుగుతూ ఎడమ కుడి వైపులా తిప్పింది. ఒక సరదా నాట్య భాగస్వామిలా. నువ్వు నన్ను పట్టుకోలేవు అని బెట్టీ ఆనందంగా నవ్వుతూ చక్రాల్లా తిరిగాడు. బెట్టీ ఒక చిన్న సూపర్ హీరోలా పైకి క్రిందకి ఎగురుతూ ధైర్యంగా, ఉత్సాహంగా ఉన్నాడు. అతను డైసీలు, ట్యూలిప్ పువ్వుల మీదుగా ఎగురుతూ గాలిలో ఒక తేలికపాటి గుగ్గుల దారిని గీస్తూ వెళ్లాడు. బోయింగ్! అతను ఒక పెద్ద మృదువైన దూదిపింజ పువ్వుపై మృదువుగా తాకి నవ్వాడు. ఒక తెల్లని మబ్బు తేలుతూ వచ్చింది. బెట్టీ దానిని చూస్తూ మధ్యలో ఎగురుతూ సంతోషంగా చేతులు ఊపాడు. మృదువైన పూల రేకులు రంగురంగుల కన్ఫెట్టి లాగా గాలిలో అతని చుట్టూ తిరిగాయి. బెట్టీ కింద ఉన్న అందమైన పచ్చిక బయలును చూసి ప్రశాంతంగా, ఆనందంగా ఊపిరి పీల్చుకున్నాడు. అతను సున్నితంగా ఊగుతున్న పొడవైన సూర్యకాంతి పువ్వును చూసి ఇది దిగడానికి సరైన స్థలం లాగా ఉంది అని అన్నాడు. బెట్టీ గాలిలో సున్నితంగా జారుతూ తన రెక్కలు బంగారు సూర్యకాంతిలో మెరిశాయి. ఫూమ్! అతను సూర్యకాంతి పువ్వు మధ్యలో సురక్షితంగా దిగాడు. బెట్టీ చిరునవ్వు చిందించి విందుకు ధన్యవాదాలు గాలి అని మృదువుగా అన్నాడు. పచ్చిక బయలు మళ్లీ ప్రశాంతమైంది. పూలు నిశ్శబ్ద గాలిలో నిలిచిపోయాయి. బెట్టీ తన చిన్న పుప్పొడి సంచిని నింపుకుంటూ మృదువుగా హమ్మంటూ పనిచేశాడు. అతను నిదానంగా అన్నాడు, గాలిగా ఉన్న రోజులు కూడా అద్భుతమైనవే. మనసు సంతోషంగా ఉంటే. ఆకాశం నారింజ, గులాబీ రంగులోకి మారుతుండగా బెట్టీ నెమ్మదిగా ఇంటి వైపు ఎగిరాడు. అతను తన గూడు దగ్గర మృదువుగా దిగాడు. ప్రశాంతమైన పచ్చిక బయలకు శుభరాత్రి అన్నాడు. తన సుఖమైన గూడు లోపల బెట్టీ తనను తాను మృదువుగా చుట్టుకుని తన చిన్న నీలి స్కార్ఫ్తో కప్పుకున్నాడు. బయట గాలి మృదువుగా ఊదుతూ పూలను నిద్రపుచ్చే మెలోడీ పాడింది. నిద్రలేమి చిరునవ్వుతో బెట్టీ శుభరాత్రి గాలి అని మృదువుగా అన్నాడు. మధురమైన కలల్లోకి జారుకున్నాడు.